먹거리 남성보다 여성이 심혈관 질환 위험이 크다. 이거의 정답은 뭔가요? 학문적으로 입증된 거는 없어요. 근데 일부 보고에서 이제 그런 보고들이 있습니다. 특히 여성분이 연세가 좀 드시면서 수면 시간 중에서 코 고는 시간이 뭐 한 4분의 1 정도 이상 지속이 될 경우에 실제로 외국 학자가 연구를 해보니까 그 혈관, 동맥혈관의 그 두께를 봤더니요. 정상은 한 7mm 정도 되는데 그런 분들은 평균 한 7.7mm 정도 돼서 10% 정도가 두꺼워졌다고 해요. 그러면은 심질환이나 다른 질환을 나타낼 수가 있는데 이런 것들이 남성에서도 좀 낯이 나타나기 때문에 어쨌든 여자분들은 특히 연세가 드시면서 호르몬 변화들이 나타나면서 이런 게 더 심해질 수가 있어서 충분히 가능성은 있다고 봅니다.